আমার নাম রীনা সাহা। হিন্দি বল পাতি হ্যাঁ? হিন্দি বল বুঝতে হয় বলতে নাই পড়তে হয়। হিন্দি বুঝ জাতি হ্যায় লেকিন বল নাই পাতি হ্যায়, সমঝ মে আ জাতা হিন্দি। ইস মমতা দিদি সে সন্তুষ্ট হ্যায়? नहीं है नहीं है, हम हलो कस्ता हाथोरी तारा है, इनकलाब जिंदाबाद है। अच्छा, इनकलाब जिंदाबाद है। हाँ, किंतु आमी मोदी का सरकार में सपोर्ट करता है, किंतु वोट में सिंगल वोट में कस्ता हाथोरी तारा में मरता है। आपका बात तो हमको समझ में नहीं आ रहा है। ओ बुझते पारे ना ताले की होवे बंगाल। आमी मार्चे मार्च मासेर मार्च मान्थेर दो तारीख में गुजरात जाता है, 22 दिन घूर के आया है। गुजरात में माने वेरी इम्पोर्टेंट फील्ड है। मतलब बोल रहे हैं गुजरात आप घूम करके आ गए हैं, गुजरात में विकास वगैरह हुआ है कि नहीं हुआ है? विकास हुआ है, विकास हुआ है माने स्वर्ग हुआ है, स्वर्ग बन गया है। स्वर्ग बना गया है तो मोदी सरकार में ही तो करता है। अच्छा। काजे मोदी सरकार के हम सपोर्ट करता है एवं हमारे फ्रेंड्स देर के बोलता है जो मोदी सरकार के फूल में वोट लगाओ। हाँ, किंतु हम नहीं पड़ता है कारण हमें छोटो वाला थे के कस्ते हाथुरी तारा के इनकलाब जिंदाबाद मुख्यमंत्री छिलो ज्योति बाबू पारा जावे ना, किंतु हमार सपोर्टर প্রাণকৃষ্ণ আমি বলতে হয় যে তোমরা মোদি সরকারকে ভোট লাগাও, হ্যাঁ পদ্মফুল মে ভোট লাগাও, কিন্তু হাম নাই পড়তে হয়, হাম সমর্থন করতে হয় কিন্তু ভোট দিতে নাই পড়তে হয়। ভোট ভোট নাই দে পাতে হ্যাঁ, কেউ নাই ভোট দে পাতে আমার গোবিন্দ এক হ্যায়। আচ্ছা, হ্যাঁ হিন্দু ধর্ম, হ্যাঁ গোবিন্দ এক হ্যায়, কৃষ্ণ হ্যায়, তো কৃষ্ণ ছাড়া আবার অন্য পথে যাতা নাই হ্যায়, কিন্তু হাম লেকচার দিতে হয় এ মোদি সরকারকে ভোট লাগাও, মোদি সরকারকে ভোট লাগাও। ভাইয়া থোড়া বিস্তার সে বতাইয়ে ইয়ে দিদি জো বল রহি হ্যায় ক্যা বল রহি হ্যায়। এ বল রহে হ্যায় জো হাম মোদি জি কো সাপোর্ট করতা হ্যায় মগর হামনে সিপিএম করতা হ্যায় ও বল বলা হ্যায়। আচ্ছা, মোদি জি কো সাপোর্ট করে লেকিন সিপিএম কো ভোট দেতে হ্যায়? হ্যাঁ দেতে হ্যায় ও বলে ও বল। কিন্তু কিন্তু পাবলিসিটি করতে হয় যে এই ভাইকে বহিনকে তোরা মোদীজিকে ভোট লাগাও, গুজরাট মে আচ্ছা স্বর্গ হ্যায়। স্বর্গ বঙ্গাল মে ভী তো বননা চাহিয়ে না? নেহি নেহি, হ্যাঁ বঙ্গাল মে চাহি কিন্তু 100 বছর লাগবে, 100 বছর, 100 বরস লাগ যায়, লাখ লাখ জায়গা বঙ্গাল কে গুজরাট বানাতে হয় নাহি পড়তে হয়। আচ্ছা, কারণ বঙ্গাল মে খালি খাতা হয় খাতা হয়, সরকার কে টাকা আসতে হয় আর সন্ত্রাস করতে হয় আর পার্টি মে যে লিডার হয় খাতা হয় ভুক লাগাতা হয় আর খাতা হয় খাতা হয় খাতা হয়।